హెపటైటిస్ అనే డిసీజ్ దేని వల్ల వస్తుంది? హెపాట్ మీన్స్ లివర్ అండి. ఎక్కడైనా కానీ హెపాట్ అంటే లివర్, కాలేము. ఐటిస్ మీన్స్ పెయిన్ ఆర్ ఇన్ఫ్లామేషన్ ఆర్ బర్నింగ్. ఓకే, నొప్పి, బాధ, మంట ఏదైనా అనొచ్చు. కాలేయంలో నొప్పి, కాలేయంలో బాధ ఏదైనా అనొచ్చు. అట్లాంటిది ఏంటంటే హెపటైటిస్ డిసీజ్. దీన్ని కామన్గా ఏమంటున్నావు, జాండీస్ అని కూడా ఇంగ్లీష్లో పిలవడం జరుగుతుంది. తెలుగులో పచ్చకామెర్లు అని అంటారు, పసరికలు అని అంటారు. అదే హెపటైటిస్ డిసీజ్ అనండి. ఈ హెపటైటిస్ డిసీజ్ ఎట్లా వస్తుంది, ఏ వైరస్ వల్ల వస్తుంది అంటే హెపటైటిస్ బి వైరస్ వల్ల వస్తుంది. హెపటైటిస్ బి వైరస్ని ఎవడు కనుగొన్నాడు అంటే శాంతాబయోటిక్ వాళ్ళు కనుగొన్నారు. శాంతాబయోటిక్ ఎక్కడ ఉంది అంటే హైదరాబాద్లో ఉందని గుర్తుపెట్టుకొని. అని రిలేటెడ్ ఎందుకు వస్తుంది హెపటైటిస్ డిసీజ్ అనేది ఇది మీకు డిసీజ్ చాప్టర్లో క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది, అక్కడ చూడవచ్చు.